안녕하세요. 영어제국의 영재쌤 인사드립니다. 오늘은 4강의 1번을 보도록 하겠습니다. 도처에 있는 사람들이 가지고 있습니다. 그들의 특별한 문화적 의식들을 가지고 있다는 거죠. 그것은 마치 뭐뭐와 같습니다. 사실입니다. 직장에서도 매우 사실입니다. 마치 그것이 사실인 것처럼 주변 문화권에서. 여기서는 왜 is를 써야 되냐면 앞에 is기 때문에 일반 동사 do나 does를 쓰면 안 되는 겁니다. 그것은 매우 사실이다. 직장에서도 매우 사실이다. 마치 주변 문화권에서도 사실인 것처럼. 모든 직업들은 준수한다. 즉 지키고 있다. 그들의 독특한 방식을 준수한다. 이거는 것이라고 보십시오. 것. appear to be는 뭐뭐인 것처럼 보이다죠. superficial은 피상적인이에요. 그러니까 내용이 없는, 알맹이가 없는이죠. 그래서 무의미한 한 세트의, 무의미한 일련의 행동. 외부 사람에게는, 다시 한번 정리할게요. 외부인에게는 무의미한 일련의 행동인 것처럼 보이는 것이 결속을 시켜주는 거예요. 내부 사람을 결속시켜주고 그 내부 사람들을 집어넣습니다. put A in B. A를 B에 집어넣는다는 거죠. 그 내부인들을 적절한 사고의 틀에 집어넣어요. 왜요? 뭐뭐 하기 위해서 그들의 일을 성공적으로 수행하도록 하기 위해서요. 정리되죠? 외부인에게는 내용이 없는, 즉 알맹이가 없는 무의미한 일련의 행동인 것처럼 보이는 것이 내부 사람을 결속시켜주고 그 내부 사람들에게 적절한 사고의 틀 속에 집어넣어요. 그들의 일을 성공적으로 행하도록 하기 위해서요. 의사들은 7분 동안 손을 문질러서 씻습니다. 뭐뭐 하기 전에요. 외과 수술을 진행하기 전에요. 그래서 의사들은 7분 동안 손을 깨끗하게 씻습니다. 문질러서 씻습니다. 외과 수술을 진행하기 전에요. 요거는 while은 비록 뭐뭐이지만이라고 해석을 하세요. 필요성. 오래 지속된 손을 문질러서 씻는 그 필요성. 손을 오랫동안 씻는 그 필요성이 의문의 여지가 있습니다. 무엇과 더불어요? 출현과 더불어서요. 현대의 살균제의 출현과 더불어, 즉 현대의 살균제가 출현을 했는데도 이렇게 오랫동안 손을 문질러서 씻는 그 필요성이 의문의 여지가 있긴 하지만 그것의 전통적인 역할이 무엇이냐면요. 수술팀에게 조금 더 정교함을 요하는 그 수술이죠. 그래서 신중을 요하는 수술 절차, 수술을 그 수술팀에게 준비시키는데 그것의 전통적인 역할, 즉 손을 문질러서 씻는 전통적인 역할은 부인할 수 없는 것입니다. 이번에는 이제 항공업계를 살펴볼게요. 항공업계에서는 이제 부기장이 비행기에서 내립니다. 그리고 나서 순회 점검을 실시를 해요. 이륙하기 전에. 정리되죠? 이 문장은 셀덤이 좀처럼 하지 않느니라는 부정어구이기 때문에 일반 동사가 나와서 일반 동사 현재형에 do나 does를 쓰는데 3인칭 단수가 아니니까 do를 쓰고 동사 원형을 쓴 겁니다. 그러면 매우 좀처럼 그들이 잘못된 무언가를 발견하지 않습니다. 이거죠. 그래서 잘못된 무언가를 발견하는 것은 거의 없다라는 겁니다. 하지만 상징적으로 그것은 준비시켜요. 운항 승무원들에게 그들의 아주 엄청난 책임감을 준비시켜주고 있습니다. 그 엄청난 책임감이라고 하는 것은 무엇이냐면 get 요만큼을 A로 보세요. 여기서 영혼이라고 보면 안 되고요. soul을요. 영혼이라고 보지 말고 승객들이라고 보시면 돼요. get A
to B니까요. A를 B에 데려다 주다 이렇게 해석을 하시면 됩니다. 모든 승객들 탑승한, 그래서 형용사가 후치 수식을 한 거예요. 탑승한 모든 승객을 안전하게 그들의 목적지까지 데려다주는 그들의 막중한 중요한 책임감을 운항 승무원에게 준비시켜준다라는 거죠. 그것이요. 부기장이 내려서 비행기에 내려서 순회 점검을 왜 합니까? 잘못된 경우를 발견하는 게 거의 없는데도 불구하고 그렇게 순회 점검을 하는 이유는 운항 승무원들에게 그들의 아주 엄청난 책임감을 준비시켜주고 있다는 거예요. 그 책임감이라고 하는 것은 탑승한 모든 승객들에게 승객들을 안전하게 그들의 목적지까지 데려다 준다라고 하는, 데려다 주는 그 책임감을 말하는 것이죠. 최종 정리를 하도록 하겠습니다. 4강의 1번은 소재가 직종 특유의 문화적 의례입니다. 1번부터 3번까지를 내용을 정리를 해보면요. 사람들은 특별한 문화적 의례를 가지고 있습니다. 직장에서도 독특한 자기의 방식을 지키고 있다라는 겁니다. 4번에서 6번까지의 내용을 보면요. 내부의 사람들은 결속을 해서 일을 성공적으로 수행하는 마음의 자세를 가지고 있습니다. 그래서 이제 그 예로 의사들은 오랫동안 씻는 것의 필요성에 의문의 여지가 있긴 하지만 그것의 전통적인 역할은 부인할 수 없다라는 게 핵심입니다. 7번에서 9번의 내용을 보면요. 이륙하기 전에 부기장의 순회 점검은 실용성이 없습니다. 그럼에도 불구하고 자신들의 엄청난 책무, 즉 탑승한 모든 승객들을 안전하게 목적지로 데려다주는 그 엄청난 책무에 대한 마음의 준비를 시키는 데 의의가 있다는 것이죠. 이상입니다.